ހަމައެއާއެކީގަ ސަރުކާރުގެ ޚަރަދުތައް ކުޑަކުރުމަށްޓަކާ ކުރަންޖެހޭ ކަންކަން ވެސް ކުރަމުން މިދަނީ. ސަރުކާރުގެ މިނިސްޓްރީތަކާ ކުންފުނިތަކުގެ މުވައްޒަފުންގެ އަދަދު، މުއައްސަސާތައް ހިންގުމަށް ބޭނުންވާ މުއައްސަސާތަކުގެ ތަންފީޒީ ފޯކަސްއަށް ބަލައިގެން ކަންތައްތައް ތަންފީޒު ކުރުމަށް ބޭނުންވާ އަދަދަށް ބަދަލު ކުރުމަށް، ކުރަންޖެހޭ ކަންކަން ކުރުމަށް، މި ހުރިހާ ކަމެއް މި ކުރަނީ އެފިޝަންޓް ދެފުށް ފެންނަ ސަރުކާރެއް ހިންގުމުގެ ބޭނުމުގަ. ރައްޔިތުންނާ ބައްދަލު ކުރުމަށް، ރައްޔިތުން އެދޭ ކަންކަމަށް ޖަވާބުދާރީވުމަށް، ރައްޔިތުންގެ ޝަކުވާތަކަށް ޖަވާބު ދިނުމަކީ ވެސް ގުޑް ގަވަނަންސްގެ ނިޒާމްގެ ތެރެއިން ޑިމޮކްރަސީ ފުރިހަމަ ތަންފީޒު ކުރާނަމަ ކުރަންޖެހޭނެ ކަންކަން. މިއަދާ ހަމައަށް އައިރުގަ ވެސް އެއްވެސް ސަރުކާރަކުން ރައްޔިތުންނާ ގާތުން ޚިދުމަތް ނުކުރާވަރަށް، ބައްދަލު ނުކުރާވަރަށް މި ސަރުކާރުން އެކި ފަންތިތަކުގަ މިދަނީ ބައްދަލު ކުރަމުން. އަޅުގަނޑު ވެސް އިރާދަކުރެއްވިއްޔާ މީގެ އިތުރު ޕްރޮގްރާމެއް ދާދި އަވަހަށް މި ފަށަނީ. ހަމައެއާއެކީގަ ސަރުކާރުގެ ނިޒާމްގެ ތެރޭގަ ހުރި އެކި ކަންކަމުގެ ޝަކުވާ ހުށަހެޅުމަށްޓަކާ ސިޓިޒަންސް ކޮމްޕްލެއިންޓްސް ބިއުރޯއެއް ޤާއިމް ކުރުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތް ވެސް ނިމުމަކަށް ގެނެސް، ނިމުމަކަށް އައިސް އިރާދަކުރެއްވިއްޔާ ސެޕްޓެމްބަރު މަސް ނިމެންވާއިރަށް އެ ބިއުރޯ ވެސް ހުޅުވިގެން ދާނެ. އޭގެ ނަތީޖާއަކަށް ވާނީ މުޅި ސަރުކާރުގެ ނިޒާމުގެ ތެރެއިން ހުރި އެކި ކަހަލަ ކަންކަމުގަ ހުރި ކަންބޮޑުވުންތަކަށް ހައްލުތައް ގެނެސްދެވިގެން ދިޔުން. ހަމައެއާއެކީގަ ކޮންމެ އިދާރާއެއް، ކޮންމެ އޮފީހެއްގެ ތެރޭގަ ވެސް މިހާރަށް ވުރެ ބޮޑަށް ސިޓީތަކަށް ޖަވާބު ދިނުމަށް، ފޯނަށް ޖަވާބު ދިނުމަށް، މި ހުރިހާ ކަމެއް ރަނގަޅު ކުރަމުން ކަމާ ބެހޭ ވުޒާރާތަކުންނާ ކުންފުނިތަކުން އެދަނީ.